가지고 우리는 거기를 나아갑시다, 여러분. 정권 교체와 함께 우리가 가야 될 길은 대한민국다운 대한민국을 만드는 겁니다. 국민의 명령이면은 정권 교체합시다, 여러분. 그렇지만은 비굴하고 용기 없고 굴종하는 비겁한 정치, 비겁한 정치인, 비겁한 정당이 아니라 당당하게 불의와 싸우고 거짓과 싸우고 대한민국의 미래의 희망을 위해서 그렇게 했던 그러한 정치 세력이 하나로 모여야 합니다. 윤석열 국민의힘 후보에 대해서 이러쿵저러쿵 얘기가 많습니다. 윤석열 후보 오늘 다급해진 것 같아요. 국민의힘의 윤석열이가 드디어 우리 공화당 얘기를 했어요. 대통령을 찾아뵙겠다. 대통령을 찾아뵙기 전에 윤석열이가 해야 될 일은 뭡니까? 박근혜 대통령한테 자기의 잘못을 고백하고 석고 대제하고 이제는 죄값을 치르겠다고 하는 것이 국민의 바람 아니겠습니까, 여러분? 정권 교체하자고요. 좌파 정권 끌어내자고요. 그 대신에 정권 교체를 해서 좌파들하고 야합해서 개헌해서 민주통합정부 만들어낸다는 그러한 인간들이 아니라 문재인 좌파 독재 정권의 붉은 적폐를 몰아내는 그러한 정권 교체를 하자는 겁니다, 여러분. 박근혜 대통령에 대한 탄핵 무효 투쟁은 이어갈 겁니다. 재심을 통해서 박근혜 대통령의 탄핵이 잘못됐다는 것을 반드시 전 세계에 알려야 합니다. 박근혜 대통령께서 다시 새로운 대한민국을 만드는데 일을 하실 수 있도록 우리는 준비하고 또 준비해야 합니다. 대통령님, 박근혜 대통령님 잘 견뎌주시고 이겨주셔서 정말로 감사합니다, 여러분. 자, 여러분, 대통령께서 국민의 품으로 자유의 품으로 오시는 그 시간이 다가오고 있습니다. 함께 카운팅 해주시기 바랍니다. 39, 34, 32, 31, 30.